ప్రైజ్ ది లార్డ్. నూతన సంవత్సరంలో దేవుని వాక్యాన్ని తెలుసుకుందాము. మీ అందరూ కూడా హ్యాపీ న్యూ ఇయర్. పరిశుద్ధ గ్రంథం నుండి 2 కొరింథీ 5:17. కాగా ఎవడైనను క్రీస్తునందున్నేడల వాడు నూతన సృష్టి, పాతవి గతించెను, ఇదిగో క్రొత్తవాయెను. మన జీవితాల్లో సంవత్సరం వెంబడి సంవత్సరం గతించిపోతున్నప్పటికీ ఇంకను మనం పాత రోతు బ్రతుకులోనే ఉన్నట్లయితే దేవుడి సమయంలో మనల్ని పిలుస్తున్నాడు. ఎవడైనను క్రీస్తునందున్నేడల. కాబట్టి మనం క్రీస్తులో ఉంటే మన పాత జీవితం అంతా కూడా దేవుడు మర్చిపోయి నూతన సృష్టిగా చేయబడతాం. మనుషుల్ని ఆశ్రయిస్తే మాత్రం పాతది కూడా వాళ్ళు ప్రతి నిమిషం గుర్తు తెస్తూనే ఉంటారు. కాబట్టి క్రీస్తులో ఉన్నట్లయితే మనం మన పాత జీవితాన్ని విడిచిపెట్టే వారంగా ఉంటాం. కాబట్టి మనం ఈ నూతన సంవత్సరంలోనైనా క్రీస్తు కొరకు బ్రతుకుతూ ఆయనలో అంటుకట్టబడి జీవించినట్లయితే మనల్ని నూతన సృష్టిగా మార్చివేస్తారు. కాబట్టి సమస్తం కూడా కృతగా చేయబడతాయి. మనం ఏ స్థితిలో ఉన్నా, ఏ పరిస్థితిలో ఉన్నా అది దేవునికి అనవసరం. ఎప్పుడైతే మనం ఆయనలో ఉండి దేవా నన్ను క్షమించి నా పాత రోత బ్రతుకుని మార్చు అని ఆయన పాదాలు పట్టుకుంటామో దేవుడు నూతన సృష్టిగా మార్చబడడానికి ఇష్టపడుతున్నాడు. కాబట్టి ఈ సమయంలోనైనా, ఈ సంవత్సరంలోనైనా దేవుడిచ్చిన అవకాశాన్ని మనము స్మరణ చేసుకుంటూ ఆయన కొరకు బ్రతికే వారిగా, నూతన కార్యాలు నూతనంగా మన హృదయాలు ఆయన కొరకు సమర్పించుకునే వారిగా ఉంటకు మన వంతు కృషి చేస్తూ దేవుని సహాయాన్ని కోరుకుందాం. చిన్న ప్రార్థన. ప్రేమగల తండ్రి, జీవంగల యేసే జీవాధిపతి, మీకు వందనాలు ప్రభా. గడిచిన ప్రభా 2024 సంవత్సరం అంతా దాచి భద్రపరిచి కాచి ఈ 2025 సంవత్సరంలో నాయన జనవరి మాసం 1 తారీఖున మమ్మల్ని అందరినీ కూడా క్షేమంగా సజీవంగా ఉంచిన యేసయ్య మీకు స్తోత్రం చెల్లించుకుంటున్నాం. అవును తండ్రి, మీలో అంటుకట్టబడే వారిగా నాయన మేము ఉండాలని ఇష్టపడుతుండగా తండ్రి, మీ చిత్తమైతే ఈ సంవత్సరంలో నాయన నూతన సృష్టిగా మార్చబడ్డకు నాయన నీ పాదాలు పట్టుకుంటుండగా తండ్రి, మా పాత రోత బ్రతుకుని అన్నింటినీ కూడా జ్ఞాపకం చేసుకున్న దేవుడు కాదేసయ్య. క్షమించి నాయన మమ్మల్ని అక్కున చేర్చుకునే దేవుడు కాబట్టి నీ పాదాలు పడుకుంటుండగా తండ్రి మమ్మల్ని నూతన సృష్టిగా మార్చి నీ కొరకు బ్రతికే వారిగా అనేకులకు వెలుకరంగా మార్చబట్టుకు సహాయం చేయమని సమస్త మహిమ గంత ప్రభావం మీకే చెల్లించుకుంటూ యేసుక్రీస్తు వారి మధురమైన నామమున ప్రార్థించి అడివేడుకుంటున్నాం తండ్రి. ఆమేన్.